장작불과 같은 욕망. 용시대 아침 편지입니다. 욕망이란 말의 쉬운 의미는 이렇습니다. 더 가지고 싶다는 마음, 더 원하게 만드는 마음입니다. 조금만 더 풀어 말씀드리면 지금으로는 만족이 안 되는 마음, 이만하면 됐다가 잘 안 되는 상태. 그래서 욕망은 나쁜 마음이라기보다 사람을 계속 앞으로 밀어내는 마음입니다. 그 방향을 못 잡으면 우리를 지치게 만들 뿐이죠. 요즘은 마음이 배고프지 않아도 욕망은 쉽게 배고파집니다. 배가 고파서 먹는 게 아니라 눈이 먼저 먹고 싶어지는 것처럼요. 핸드폰을 켜면 새로운 물건이 줄줄이 나오고 한 번만 눌러도 결제가 되고 다음날 택배가 도착합니다. 이 속도가 빠를수록 사람 마음은 더 빨리 달립니다. 욕망은 원래 이거만 있으면 괜찮겠다 해서 시작하는데 이상하게도 그 이거가 손에 들어오는 순간부터 새로운 이거가 생깁니다. 예전에는 소고기국에 흰쌀밥이면 잘 사는 줄 알았는데 어느새 이 정도는 기본이 되어버립니다. 기본이 올라가면 만족은 내려가고 불안과 비교가 올라옵니다. 그래서 더 이상한 일이 벌어집니다. 지금이 20년 전보다 훨씬 나아졌는데도 마음은 더 초조하고 더 불만이 많아집니다. 가진 것이 늘었기 때문이 아니라 기대치가 그만큼 높아졌기 때문입니다. 예전 같으면 감사할 일이 지금은 당연한 일이 되어버리니 행복이 들어설 자리가 줄어드는 거죠. 욕망은 장작불과 닮았답니다. 작게 피우면 따뜻하고 밤을 견디게 해주는 좋은 불입니다. 그런데 불이 꺼질까 겁이 나서 장작을 계속 던지기 시작하면 불은 어느 순간부터 우리를 데우는 게 아니라 우리를 몰아세웁니다. 장작이 더 필요하고 더 필요하고 또 더 필요해집니다. 현실에서 이 장작은 보통 이런 모습으로 옵니다. 이번 달만 조금 쓰고 다음 달에 줄이자. 딱 한 번만, 남들처럼 딱 한 번만. 이거 없으면 뒤처지는 것 같아. 이 말이 반복되면 어느 날 카드 명세서를 보면서도 마음이 편해지지 않습니다. 갚을 수 있는데도 불안하고 아직 괜찮은데도 초조합니다. 왜냐하면 불안이 장작을 부르는 상태가 되기 때문입니다. 더 무서운 건 욕망이 커질수록 선택이 흐려진다는 겁니다. 눈앞에 당근만 보이면 속도를 줄이기가 어렵습니다. 조금만 더 벌면 된다가 이번 한 번만 더로 바뀌고 그 한 번이 계속 늘어나면 원래는 하지 않을 일도 마음이 흔들립니다. 처음부터 큰 잘못을 하려고 시작하는 사람은 거의 없지만 작은 한 번이 쌓이면 욕망은 사람을 슬쩍 다른 길로 끌고 갑니다. 또 욕망은 비교를 먹고 자랍니다. 누가 뭘 샀다, 누가 어디를 갔다, 누가 어떤 걸 바꿨다. 이걸 보고 있으면 내가 가진 게 갑자기 초라해집니다. 없는 것이 아니라 비교 때문에 부족해 보이는 거죠. 이 상대적 부족감은 아무리 경제가 좋아져도 잘 없어지지 않습니다. 기준이 계속 움직이기 때문입니다. 그래서 필요한 건 거창한 결심이 아니라 멈춰서는 순간입니다. 지금 내가 어디로 가고 있는지, 지금 내 마음이 불을 다루고 있는지, 불에 끌려가고 있는지 잠깐 점검하는 것입니다. 욕망을 없애자는 말이 아닙니다. 불을 끄라는 말도 아니고요. 불이 내 집을 태우기 전에 장작을 내려놓는 한 번의 호흡이 필요하다는 말입니다. 이럴 때는 아주 현실적인 한 가지가 도움이 됩니다. 지금 이게 필요해서 사는 건가, 불안해서 사는 건가?
내 생활이 나아지려고 하는 건가? 남과 비교해서 흔들리는 건가? 이 물건이 나를 편하게 하는 건가? 아니면 내 마음을 더 바쁘게 하는가? 이 질문 하나가 장작 한 토막을 덜 얹게 만들어줍니다. 사랑하는 영주대 가족 여러분, 불은 크지 않아도 됩니다. 작아도 따뜻하면 됩니다. 많이 가진 삶이 아니라 덜 흔들리는 마음이 사람을 편안하게 합니다. 오늘 하루만큼은 더라는 장작을 한번 내려놓고 지금 내 앞에 있는 따뜻함을 한번 제대로 느껴보면 좋겠습니다. 오늘도 건강하게 행복하게 건행입니다.